আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনে আমি অবশ্যই চাই আমরা জান্নাতো যাইতাম, আর জাহান্নাম থাকি আমরা বাঁচতাম। যুদি আপনে চাইন জান্নাতে নিজে আপনার লাগি দোয়া করতো আল্লার গেছে, বুলে, "আল্লাহ, তুমার বান্দারে কিংবা তুমার বান্দিরে জান্নাত দান করি দিলাউক্কা।" আর জাহান্নামে দোয়া করতো আল্লার গেছে যেন, "আল্লাহ, আপনে তুমার এই বান্দা বান্দিরে জাহান্নাম থাকি মাফ করি দিলাউক্কা।" যুদি আপনে চাইন জান্নাতে আপনার লাগি দোয়া করতো, জাহান্নামে আপনার লাগি দোয়া করতো আল্লার গেছে, তা অইলে আপনে অবশ্যই এই দোয়াটা আপনে তিনবার করি পড়বা। হাদিস অইছে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু বান্দা কিংবা কুনু বান্দি যুদি আল্লার গেছে তিনবার এই দোয়া করইন, "আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া নাউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া নাউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া নাউযু বিকা মিনান নার।" কুনু বান্দা কিংবা কুনু বান্দি যুদি এই দোয়া তিনবার করি পড়ইন, তা অইলে জান্নাতে আল্লার গেছে সুপারিশ করবো, বুলে, "ও আল্লাহ, তুমার বান্দারে, তুমার বান্দিরে জান্নাত দান করি দিলাউক্কা।" আর জাহান্নামে আল্লার গেছে দোয়া করবো, সুপারিশ করবো আপনার লাগি, যেনে, "আল্লাহ, তুমার বান্দারে, তুমার বান্দিরে জাহান্নাম থাকি মাফ করি দিলাউক্কা।" সুবহানাল্লাহ, কত বড় সুযোগ! জান্নাতে নিজে দোয়া করবো আপনে আমার লাগিয়া, মাত্র এই দোয়াটা তিনবার করি পড়বার লাগি। আর ইটা পড়তে আপনার 30 সেকেন্ড লাগে না, তিনবার করি পড়তে। আউক্কা আমরা বেশি বেশি করি আল্লার গেছে জান্নাত চাই, আর জাহান্নাম থাকি ফানা চাই। আর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে যখন জান্নাত চাইবা, কুন জান্নাত চাইবা? জান্নাতুল ফেরদাউস, যে জান্নাতর মাঝে নবী অকল থাকবা, সাহাবী অকল থাকবা। তো আমরা বেশি বেশি করি জান্নাতুল ফেরদাউস চাই। আল্লায় আপনারে আমারে সকল মুমিন মুসলমানরে আল্লায় যেন আমরা জান্নাতুল ফেরদাউস দান করইন, আর জাহান্নামর আগুন থাকি আল্লায় যেন আমরারে মাফ করি দেইন। আমিন। বেশি বেশি করি আপনে দোয়া করবা, আর আপনার ফ্যামিলি, আত্মীয় স্বজন, ফ্রেন্ড বন্ধু যেরা আছইন, তারারে এই দোয়া পড়বার লাগিয়া, কওয়ার লাগি আপনে উৎসাহিত করবা। মনো রাখবা, তারা যুদি আপনার এই দোয়াটা পড়ইন, আমল করইন, যে কুনু বালা কাম আপনে অইন্যজনরে দেখাইয়া দিলে, অইন্যজনরে উৎসাহিত করলে, এই বালা কাম যতদিন পর্যন্ত কিয়ামত পর্যন্ত জারি থাকবো, আপনে ইটার সওয়াব পাইবা। মনো রাখইন জানু, যেরা আমল করবা, তারার সওয়াব থাকি কুনু কমি অইতো নায়। বাট আপনে দেখাইয়া দিছইন, আপনে শিক্ষা দিছইন করি, যত মানষে আমল করছইন, আপনে ইটার সমপরিমাণ সওয়াব পাইবা। আউক্কা আমরা বেশি বেশি করি আমরা নিজর ফ্যামিলি, আত্মীয় স্বজন যেরা আছইন, তারারে এই রকমর দোয়া, তাসবিহ অকল, বালা কামর করার লাগি উৎসাহিত করি, আর নিজে আমল করি। আল্লায় আমরা সকলরে, আমরার দোয়ারে, আমরার ইবাদত বন্দেগীরে কবুল করুক্কা। আমিন। জাযাকাল্লাহু খাইরান।